안녕하세요. 오늘은 복숭 먹방입니다. 씻은 것 맞고요. 먹어보겠습니다. 맛있어요. 뚝뚝 떨어져. 약간 과일 껍질을 좀 좋아해요. 고기나 그런 거 있잖아요. 닭고기, 삼계탕 같은 그 껍질 진짜 제가 좋아하고 비계도 좋아해요. 근데 복숭아 껍질도 좋아하긴 하는데 복숭아 껍질 좀 맛없다 해야 되나? 좀 그래요. 껍질을 벗겨버릴 거야. 우와, 씨 안에 씨가 있어. 씨 안에 또 씨가 있네. 우와, 씨 안에 씨가 있고 씨 안에 씨가 또 있어. 물 안에 또 씨가 있으려나? 됐어. 네요. 그냥 먹을게요. 처음 알았어요. 4학년인데. 잠깐만. 그러면 끝. 안녕.